บัดฝนตกมาเราไปอาลากอาลายไปเลย ตกลงหม่องนี่แม่นบ่ที่ ครับ ที่ใส่ยิปซัม ครับ เพราะว่าหม่องนี้มันปลูกหลังทางนั้น ปลูกก่อนต้นนั้นครับ เออ เพราะแต่นี่ปลูกก่อนเนาะ ครับ พ่อได้เอาน้ำมาหดที่หม่องนี้บ่ ที่พ่อแก่น้ำมาหด ไปเรียกเอาครับ เอาหม่องกลางๆ ทั้งพี้ก็ได้พี่เล็ก อย่าเอาไกลโพดเด้อ อ๋อ มันเป็นคือจั่งซุแปลงละพ่อ แปลงอื่นก็เป็นทรงนี่ล่ะนี่ เป็นใบไม้ เป็นบางหม่องก็ยุบตาย เอาเลย ผมบ่ได้ว่ามันเลยต้องไปเทียบกับแปลงนั่นอีกนะ มีแต่ของพ่อใหญ่เสงี่ยมหั่นล่ะ ไคกว่าหมู่อยู่หั่น พ่อใหญ่เสงี่ยมงามกว่าหมู่ติ ครับ นี่เด้อยู่ข้างทางที่เดียวของมันเด้ ของพ่อก็ใส่ได้อยู่นี่ ว่าของพ่อสมเพชรลาวบ่งาม ลาวก็ได้อยู่ พ่อสมเพชร ครับ ข้างล่างเป็นหิน เอาเลย แต่ก่อนนี่เป็นจั่งใดพ่อ ดอกบ่ออกแล้วเนาะนี่ หมดดอกแล้วเนาะ ครับ โอ้ ยังเป็นฮอยก้อนยิปซัมโคโลเคเลตัน ห้อยๆ ใส่นี่เห็นบ่ ครับ หนอน นี่ล่ะ หนอนตัวน้อยๆ ดำๆ บ่น้อยแล้วเนี่ย แตกออกมา พุ้นละ บ่ เนี่ย ช่วงที่มันใบอันนี้เนี่ย อ๋อ อยู่ในใบนี่ ไข่ ไข่ครับ ใบไม้ อันนี้กินใบ อันนี้กัดกินใบ ไก่ โอ้ย ตัวที่ห่อไปจั่งใดเนาะ เอาไปไก่ คิดฮอดไก่ที่เห็นหนอน ของพ่อจักไร่นี่หลายเด้นี่เนาะ เออ พูดแล้วตั้งแต่เข้ามามัน แม่นแล้ว หลายอยู่เด้หนูว่า เข้ามาเนี่ย โอ้ กะใส่ว่า 4 ไร่นั่นล่ะ โอ้ 4 ไร่ โอ้ ถ้าได้ไร่ละ 800 ปักถิ่มไว้ เพื่อกลับคืนมา มันสิมาหลกให้หนูนำเอา มันใกล้ป่าเนาะ สังว่าซั่น ใกล้ป่าก็เลยมีหนู เอา ฟังพุ้นติ อีกหม่องหนึ่ง พุ้นเห็นบ่ เดี๋ยวเด้อเนาะ เดี๋ยวเอาแล้ว